హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు ఇట్స్ మై కిచెన్. ఈరోజు నేను మీకు చికెన్ బిర్యానీ ఎలా ప్రిపేర్ చేయాలో చూపిస్తాను, చూసేయండి. ఓకే, ఇక్కడ వచ్చేసి నేను హాఫ్ కేజీ కంటే కొంచెం ఎక్కువ చికెన్ తీసుకున్నానండి, 2 లెగ్ పీసెస్. నెక్స్ట్ వచ్చేసి బాస్మతి రైస్ హాఫ్ కేజీ అండ్ పావు కేజీ కంటే కొంచెం తక్కువ పెరుగు. ఇక్కడ 2 నిమ్మకాయల రసం అండ్ అల్లం వెల్లుల్లి పేస్ట్ 2 టేబుల్ స్పూన్స్. ఇక్కడ రెడ్ చిల్లీ పౌడర్ 2 టేబుల్ స్పూన్స్, సాల్ట్ 1 స్పూన్, ఆయిల్ సరిపడా. ఇక్కడ స్ప్రైడ్ ఆనియన్స్ని ఆయిల్లో ఫ్రై చేసుకోవాలి. ఇక్కడ కొత్తిమీర, పుదీనా, పచ్చిమిర్చి, ఇక్కడ హోల్ గరం మసాలా, బగారాకు, రెడ్ కలర్ ఫుడ్ కలర్, ఇక్కడ పసుపు, ధనియాల పొడి, గరం మసాలా. ఇక్కడ వచ్చేసి బిర్యానీ మసాలా పౌడర్. ఇక్కడ చూసారు కదా ఆల్ ఇంగ్రీడియంట్స్, చూసేయండి. ఓకే, నెక్స్ట్ వచ్చేసి ప్రాసెస్ చూద్దాము. చికెన్ని మంచిగా ఉప్పు వేసి కడుక్కొని ఒక గిన్నెలో వేసేసుకోవాలి. తర్వాత అల్లం వెల్లుల్లి పేస్ట్ 2 టేబుల్ స్పూన్స్ వేసుకోవాలండి ఖచ్చితంగా, ఎందుకంటే అల్లం వెల్లుల్లితో చాలా బాగా టేస్ట్ వస్తుంది. అప్పటికప్పుడు ఇంకా నూరిందైతే ఇంకా బాగుంటుంది. ఇక్కడ వచ్చేసి కారము, ఉప్పు వేసుకుంటున్నాను. ఇంకా నెక్స్ట్ ధనియాల పొడి, గరం మసాలా, పసుపు. ఇక్కడ బిర్యానీ మసాలా పౌడర్ అంటే మీకు షాప్లో దొరుకుతుంది, బయట కిరాణం షాప్లలో కూడా. అండ్ ఇక్కడ పచ్చిమిర్చి వచ్చేసి ఘాటు పెట్టుకోవాలండి. ఆ తర్వాత కొత్తిమీర, పుదీనా కూడా వేసుకోవాలి. ఓకే, నెక్స్ట్ వచ్చేసి స్ప్రైడ్ ఆనియన్స్. చూసారు కదా, ఆయిల్లో మంచిగా ఆనియన్స్ని ఫ్రై చేసుకొని పెట్టుకోవాలి. అండ్ ఇక్కడ కొన్ని వేసుకుందాం, ఇందులో కలిపేటప్పుడు వేసుకుంటేనే బాగుంటుంది టేస్ట్ వచ్చేసి. అండ్ ఇంకా మొత్తం మిక్స్ చేసుకోవాలండి. ఓకే, మొత్తం బాగా కలిపేసుకొని తర్వాత ఏమేమి వేస్తామో చూడండి. ఓకే, కలిపేసుకుంటున్నాను. మొత్తం వచ్చేసి కలిసిపోయింది. ఆ తర్వాత పెరుగు చూసారు కదా, పెరుగు నాకు ఎందుకో కొంచెం ఎక్కువ అవుతున్నట్టు అనిపించి పక్కన పెట్టాను. చూద్దాం. ఇంకా నెక్స్ట్ లెమన్ జ్యూస్, నిమ్మరసం వేసుకున్నాను. అండ్ మొత్తం కలుపుకోవాలి. టోటల్గా చాలా బాగా మిక్స్ అయ్యేలా కలపాలండి. చూసారు కదా మొత్తం ఎలా కలిసిపోతుందో. ఇంకా బాగా ఒక 10 నిమిషాలు అలా కలిపేయాలండి, ఏం కాదు. ఎందుకంటే ముక్కకు మొత్తం మనము వేసుకున్న మసాలా అంతా బాగా పట్టించాలి. ఓకే, లాస్ట్లో వచ్చేసి కొన్ని వాటర్ వేసుకుంటున్నాము, కొన్ని చేయి తడుపుకునేంత. ఆ తర్వాత నాకు ఎందుకో కొంచెం పెరుగు కూడా వేసేస్తే బాగుంటుంది అనిపించి నేను అది కూడా వేసేసుకున్నాను. కొన్ని లైట్గా వాటర్ వేసాను, ఇంకా చాలు వాటర్ అయిపోయాను. అనుకుంటూనే కొంచెం వేసేసాను. ఓకే, కంప్లీట్ అయిపోయిందండి. ఇప్పుడు వచ్చేసి నేను కొంచెం ఆయిల్ వేసుకుంటున్నాను. ఆనియన్స్ ఫ్రై చేసాను కదా, ఆయిల్ అనమాట, అది కొంచెం వేసుకొని కొత్తిమీర, పుదీనా వేసి మూత పెట్టేసి పక్కన పెట్టేసుకోవాలి. నేనైతే డీప్ ఫ్రిడ్జ్లో పెట్టాను ఒక 1/2 అవర్, 1 అవర్ పెట్టుకున్నా పర్లేదు మీ టైంని బట్టి. అండ్ నెక్స్ట్ వచ్చేసి ఈ ఆయిల్, మనం హోల్ గరం మసాలా వేయించాం కదా, ఆయిల్ వచ్చేసి కొంచెం పోసి మొత్తం బాండీ అంతా స్ప్రెడ్ చేసేసాను. హీట్ అయిపోయాక మనం టోటల్గా చికెన్ వేసుకుందాం. మొత్తం చికెన్ వేసేయాలి. ఓకే, చూసారు కదా ఆయిల్ హీట్ అయిపోయింది.
కలర్ చేంజ్ అయినట్టు అనిపిస్తుంది మీకు. చాలాసేపు నానబెట్టాం కదా, ఇన్స్టెంట్గా అప్పటికప్పుడు అలా చేసేస్తే పీస్ వచ్చేసి వైట్గా ఉంటుందండి. అలా ఉండకుండా ఉండాలంటే ఖచ్చితంగా హాఫ్ అన్ అవర్ 1 అవర్ కలిపి పెట్టుకున్న చికెన్ మంచిగా అలా ఉంచేసేయాలి. ఓకే, నెక్స్ట్ వచ్చేసి మనం హోల్ గరం మసాలా ఉంది కదా, అదేను కొంచెం ఆయిల్ వేసుకున్నాము. ఇక్కడ వచ్చేసి స్ప్రైడ్ ఆనియన్స్, కొంచెం కొత్తిమీర, పుదీనా కొంచెం తక్కువ, కొత్తిమీర ఎక్కువ. ఓకే, 10 నిమిషాల తర్వాత మూత తీసి చూసాము. మళ్ళీ మూత పెట్టేసేయాలి. మళ్ళీ ఒక పావు గంట అలా ఉంచాలి. చూసారు కదా, చాలా మంచిగా కుక్ అయిపోతుంది చికెన్. ఈ ప్రాసెస్ మీకు ఖచ్చితంగా నచ్చుతుంది, ఎందుకంటే చాలా బాగా కుదిరింది, చాలా టేస్టీగాను ఉంది. ప్లీజ్ డూ సబ్స్క్రైబ్ టు మై ఛానల్ అండ్ లైక్ అండ్ షేర్. ఓకే, తప్పకుండా లైక్ చేయండి, ఎందుకంటే ఇదైతే చాలా బాగా టేస్ట్ వచ్చిందండి. మీరు ఖచ్చితంగా ఇలా చేయండి. నాకైతే నేను చాలాసార్లు చేశాను, బట్ ఇంత బాగా ఎప్పుడు కుదరలేదండి. నిజం చెప్పాలంటే ఈసారి మాత్రం సూపర్గా కుదిరింది, చాలా బాగా అదిరిపోయిందండి బాబు. నేను చెప్పిన ఈ క్వాంటిటీ ప్రకారం వేసుకోండి, అసలు మొత్తం పర్ఫెక్ట్గా సరిపోయినాయి ఇంగ్రీడియంట్స్ అన్నీ. ఓకే, మర్చిపోకండి, ఖచ్చితంగా ట్రై చేయండి. ఏదైనా డౌట్స్ ఉంటే నాకు వచ్చేసి కామెంట్లో తెలపండి, తప్పకుండా వాళ్ళకి రిప్లై ఇస్తాను. చూసారు కదా, చికెన్ బాగా మంచిగా కుక్ అయిపోయింది, ఇంకా కొంచెం అవ్వాలి, కొంచెం జ్యూసీగా ఉంది కదా, అదంతా ఇంకా కాసేపు తర్వాత చూసాము. అలా పీసెస్ అన్నీ ఇలా మలుపుకుంటూ చేయాలండి, ఎందుకంటే ఈ పెద్ద పీసులు లెగ్ పీసెస్ అవి మా లోపల ఇంకా పచ్చిగా ఉంటుంది, అందుకనే వాటిని మలుపుతూ ఉండాలి. పావుగంటకు ఒకసారి, 10 నిమిషాలకు ఒకసారి. తర్వాత నాకు ఎందుకో సాల్ట్ కొంచెం తగ్గినట్టు అనిపిస్తే నేను కొంచెం సాల్ట్ వేసుకున్నాను. నెక్స్ట్ వచ్చేసి కొత్తిమీర, స్ప్రైడ్ ఆనియన్స్ వేసాను. 2 నిమిషాలు మూత పెట్టేస్తాము, ఇంకా కొంచెం రుచి కూడా కొంచెం తగ్గిపోతుంది. చూసారు కదా, మంచిగా వాటర్ అంతా పీల్చేసుకుంది, కొంచెం గ్రేవీ లాగా. పక్కన చూసారు కదా, పక్కన వచ్చేసి అది చికెన్ కర్రీ అండి. చికెన్ కర్రీ దీనిలోకే బిర్యానీలోకి అలా కొంచెం సూప్ టైప్లో గ్రేవీ టైప్లో చేసాం, బాగుంది అది అసలు. ఇది వచ్చేసి మనము బాస్మతి రైస్ చెప్పాను కదా, రైస్ కుక్కర్లో 10 మినిట్స్ కంటే ఎక్కువ ఉడికించొద్దు. ఆ తర్వాత ఉడికేటప్పుడు కొంచెం నిమ్మరసము, నూనె వేసి హోల్ గరం మసాలా అన్నీ వేసి ఉడికించాలా. 10 మినిట్స్ తర్వాత వాటర్ని వంచేసి పక్కన పెట్టుకోవాలి. అదే రైస్ని ఇప్పుడు ఈ చికెన్లో మొత్తం పైనుంచి వేసుకోవాలి. ఇక్కడ వచ్చేసి నాకు లెఫ్ట్ హ్యాండ్ లాగా కొడుతుంది కదండి మీకు, ఇది లెఫ్ట్ హ్యాండ్ కాదండి బాబు, రైట్ హ్యాండే. ఇది చెప్పాను కదా, కెమెరా వచ్చేసి సెట్టింగ్లో చేసుకోవాలంట. ఇది నాకు ఆల్రెడీ ఇంతకుముందు రాలేదు, అంటే అప్పటికి ఛార్జింగ్ అయిపోయిందండి దాంట్లో. మొబైల్ తీసేసి నేను వేరే మొబైల్ పెట్టాను, ఆ మొబైల్లో ఆప్షన్ మాత్రం డిఫరెంట్ ఉంది. ఇక్కడ రైట్ హ్యాండ్ లెఫ్ట్ హ్యాండ్ లాగా అనిపిస్తుంది మీకు. చూసారు కదా, అది నేను ఆయిల్ చెప్పాను కదా, హోల్ గరం మసాలా ఫ్రై చేసి పెట్టుకున్న ఆయిల్ అంతా వేసేసాను. ఇంకా స్ప్రైడ్ ఆనియన్స్ ఇంకా మొత్తం వేసేయాలి. స్ప్రైడ్ ఆనియన్స్ ఉంచకూడదు, పైనుంచి మొత్తం వేసుకోవాలి. ఓకే, వేసేసాను. ఇప్పుడు వచ్చి మనం నెక్స్ట్ ఫుడ్ కలర్లో కొన్ని వాటర్ వేసుకొని 2 చిటికలు లేదా 1/2 టీ స్పూన్ వేసుకోండి. 1/2 టీ స్పూన్ కంటే కొంచెం తక్కువ, బాగా కలర్ వచ్చినా కూడా బాగుందండి. చూసారు కదా, ఇది కొత్తిమీర, పుదీనాతో గార్నిష్ చేసుకోవాలి. నేనైతే ఇక్కడ లాస్ట్లో ఆయిల్ వేసాను కదా, మీకు ఇష్టమైతే నెయ్యి కూడా వేసుకోవచ్చు. నాకు దగ్గర ప్రజెంట్ నెయ్యి లేదు, అందుకోసం నేను వచ్చేసి ఆయిల్ వేసుకున్నాను. ఓకే, చూసారు కదా, ఇది ఇలా 15 మినిట్స్ ఉంచాలండి. 15 మినిట్స్ తర్వాత ఓసారి మూత తీసి చూడాలి, ఆల్రెడీ మంచిగా ఉడికిపోయి ఉంటుంది. అలా ఒకసారి చూసారు కదా, నేను స్పూన్తో ఇలా ఘాట్లు పెడుతున్నాను, ఎందుకంటే
ఖచ్చితంగా ట్రై చేయండి.